마태복음서 마태복음서 제1장 예수 크리스토의 나심 and ransomed captive Israel that mors in long wings I hear until the Son of God appear Rejoice, Rejoice, Immanuel Shall come to thee, O Israel O Israel 고도소서 임만우에 오 구하소서 이스라엘 그 포로생활고달파 메시야 기다립니다 기뻐하라 이스라엘 고도시리오 임만우에 고도소서 소망의 주 만백성한 맘이 이루어 시기와 분쟁 없애고 찬평화 채워 주소서 기뻐하라 이스라엘 고도시리오 임만우에 기뻐하라 이스라엘 고도시리오 임만우에 기뻐하라 이스라엘 고도시리오 임만우에 고도시리오 고도시리오 임만우에 오 구하소서 임만우에 이스라엘 보라 처녀가 잉태하여 아들을 낳을 것이오 그의 이름은 임만우에리라 하리라 하셨으니 이를 번역한 즉 하나님이 우리와 함께 계시다 하미라